men ស្ដាប់វិទ្យុខ្មែរពីព្រោះលោកទីជ្រប់ប្រាប់អានទាំងយើងទាំងគេដែលព្រួយបារម្ភពីអនាគតរបស់មាតាកម្ពុជាមកដល់នឹងចំណុចនេះរោគអ្វីឲ្យសង្ឃឹមថានឹងកើតការផ្លាស់ប្ដូរមិនឃើញសោះបាទអំណាចងងឹតរបស់សត្រូវតំណាងដោយអាខ្វាងនៅតែបន្តគ្របដណ្ដប់លើបេះដូងខ្មែរតទៅទៀតមួយអាណត្តិហើយមួយអាណត្តិទៀតមិនចេះចប់សោះពួករបបដេរីខានដោយតែលោកតំណាងរាជរដ្ឋវិកតូរីយ៉ាប្រទេសអូស្ត្រាលីហុងលឹមបានហៅបើពួកវានៅកាន់អំណាចកាន់តែយូរស្រុកណាស្រុកអូវយើងក៏កាន់តែហិនហោចខ្ទេចខ្ទីយ៉ាងមិនអាចទប់ទល់បានឡើយខ្ញុំមិនចង់ស្អូនទេនិយាយឲ្យត្រូវទៅគឺមិនចង់ធ្ងោពីរឿងសម្បត្តិស្រុកខ្មែរត្រូវបង្ហិនបង្ហោចនោះឡើយវាយូរឆ្នាំណាស់ទៅហើយម្ល៉េះតាមនៅសល់តែសម្បកដូចដែលយើងបានឃើញតាមរូបថតនិងคลิปវីដេអូលើ Facebook រៀងរាល់ថ្ងៃបាននិយាយពីជលផលនិយាយពីបរិមាណត្រីដែលបន្តធ្លាក់ចុះយ៉ាងគំហុកនោះធ្វើឲ្យស្ដាយសែនស្ដាយបាទមិនឲ្យបាត់បង់ខូចខាតមិនឲ្យកើតបើពួកអាកន្តោបនេះកន្តិនវានាំគ្នាស្រចូលមកនៅត្រៀត្រាពេញទន្លេបឹងបួរស្រុកខ្មែរដូច្នេះនោះនៅឆ្នាំ2008យោងតាមកាសែត The Cambodia Daily ដែលត្រូវរលត់រលាយទៅដោយស្នាដៃរបស់អាចារ្យខ្វាងអ្នកនេសាទក្នុងទន្លេមេគង្គម្នាក់ដែលជាអតីតយោធិនឈ្មោះវ៉ាន់ដាងបានត្អូញត្អែថាមួយថ្ងៃមួយថ្ងៃចាប់ត្រីបានតិចណាស់លោកនេសាទត្រីនៅក្នុងខេត្តកណ្ដាលជាង10ឆ្នាំមកហើយគឺតាំងតពីឈប់ធ្វើទាហានបន្ទាប់ពីអាចារ្យខ្វាងវាធ្វើរដ្ឋប្រហារទម្លាក់អាសម្ដេចមកទេសផ្លោកនៅខែកក្កដាឆ្នាំ1997ពីដើមផ្លាប់ចាប់ត្រីបានច្រើនច្រើនតែឥឡូវគឺនៅឆ្នាំ2008ចាប់បានមួយថ្ងៃ3គីឡូចាត់ទុកថាសំណាងហើយមានថ្ងៃខ្លះពីព្រឹកទល់ល្ងាចបងសំណាញ់មានបានត្រីសោះក៏មានលោកវណ្ដាងថាស្រីបលោកជាអ្នកនេសាទត្រីតែលោកចាំបាច់ត្រូវទិញប្រហុកមកទទួលទានត្រីរៀលបានឡើងថ្លៃរហូតដល់ 200% ក្នុង12ខែកន្លងមកនោះពីឆ្នាំក្រោយមកគឺនៅឆ្នាំ2010កាសែត The Cambodia Daily ដដែលបានរាយការណ៍ថាទឹកទន្លេស្រកចុះខ្លាំងណាស់ធ្វើឲ្យបរិមាណត្រីដែលចាប់បានក្នុងបឹងទន្លេសាបធ្លាក់ចុះយ៉ាងគំហុកគឺជិត 1/3 លោកណៅធួនាយករដ្ឋបាលជលផលបានបន្ទោសកម្រិតទឹកទន្លេដែលស្រកចុះមិនមែនចំនួនកើនឡើងនៃពួកអន្តោប្រវេសន៍យួននោះទេដែលធ្វើឲ្យបរិមាណត្រីក្នុងបឹងទន្លេសាបធ្លាក់ចុះនោះតែលោកមីងប៊ុនលីអ្នកសម្របសម្រួលខាងវិស័យនេសាទក្នុងបឹងទន្លេសាបនៃអង្គការ FAC លោកបានឲ្យដឹងថាចំនួនកើនឡើងនៃអ្នកនេសាទលើបឹងទន្លេសាបជាតួអង្គដែលធ្វើឲ្យបរិមាណត្រីធ្លាក់ចុះព្រោះនៅពេលនោះគឺកាលពីខែតុលាឆ្នាំ2010មានអ្នកនេសាទដល់ទៅ1,840,000នាក់ទៅហើយបាទនេះកាលពី10ឆ្នាំមុនផងចុះដោយចំនួនយួនហូរចូលមកស្រុកខ្មែរមានស្ថាប័នរដ្ឋាភិបាលណាអើពើចង់ទប់ស្កាត់សោះដូច្នេះសប្តាហ៍នេះវានឹងកើនឡើងដល់ប្រមាណលានទៅហើយបាទនេះគ្រាន់តែនិយាយពីប្រភពមច្ឆជាតិដែលជាធនធានធម្មជាតិដ៏សំខាន់មួយរបស់ខ្មែរមួយទៀតគឺរឿងព្រៃព្រឹក្សារឿងនេះស្ទើរតែមិនបាច់លើកយកមកជំរាបព្រោះដឹងទាំងអស់គ្នាទៅហើយថារដ្ឋាភិបាលអាខ្វាងប៉ុន្មានអាណត្តិមកហើយនេះបានបណ្ដែតបណ្ដោយឲ្យមានការកាប់បំផ្លាញព្រៃឈើដឹកឈើហូបខ្មែរទាំងឡានទាំងឡានទាំងកងវល់កងវល់ចេញទៅលក់ឲ្យពួកអាយុនកន្តោបយ៉ាងឥតសំចៃយ៉ាងណាខ្លះនោះមិនមែនខ្ញុំកាន់ជើងពួកកុម្មុយនីសខ្មែរក្រហមហ៊ុនសែននេះទេតែក្នុងរយៈពេល25ឆ្នាំមកនេះកូនសិស្សវាបានជឿនលឿនហួស
ครูระวาปูวีชายนะคือยังดังท่าเมียนจากทับบำพานไปเชือกมาเมาอยู่ห้อยกิจจับปิชนามาปันประบุนรอยจัดตะประบุนมาพิจ้อการเนาะปูอากันดีสีเชือทงเจียงเก้คือปูอาอย่างไรขมายกระห้องแล้วเดี๋ยวกับเชือตัวโลออยซีมนำไปยกจัดซีมพองหนึ่งสวายนกฤกษ์สำหรับการต่อสู้หรือว่าปูเวียพองปูไตรเพียกีเนียนปูสืบสร้างปูฝูงซึนไปหนึ่งปูใหม่กระห้องบานช่วยบำพลายไปเชือกหมาอย่างหมาเตอร์แต่ชั่วแต่เด็ดพลอบเถื่อกาจะมุ้ยหนึ่งปูโรโจโรบอคอปูอังกี้หนึ่งปูเดกาย้ำมันดังเตะโลกมันเด็กจะฟาเปลี่ยนเมตรโลกเรียนอยู่บอลอย่างน่าปีเรื่องนี้ว่าจำไงนามุ้ยสู่โลกเมื่อตาโลกเชียเต้เปลี่ยนเรื่องกาคับไปเชยอยู่ตุลโลอ่อยเสียงของเปลี่ยนกาต่อสู้นาตาเหมือนดาวเจดายคลายเสียงหนุกครับผู้อาเป็นเจียยุ่นให้สำเร็จเจียเซมหุ่นแสนอย่างดังถาเงินกาคับบำพานไปเชยได้แต่ขนมยุทธเนียกาก็ฟั่มระบ้าอาดำเสนกันโตเลดึกอันและดังนำยุทธเนียกาต่อสู้ชิมวยหนึ่งกรมไตรเพกีมาในคราวกาบอชนาอตกาปิชนำมาปันบุญโดยกาสบายคือคราวดาวอาสดักมาเตฟลาวรถดำรันฤทธิ์ทวยเจียนยอรัฐมนตรีทีมวยเป็นนางไอดาปูอาคมนี่เฮงสำเร็จเจียเซมฮุนแสนบันเรียนเมเรียนสดายปีอำเภอปุกระลุยปีปัวดับบันเฟอร์เมียตุภูมิวอดปีเจดายเมาอาดัตลับสีโตโตเต็กเพราะนมียนจาริยาบันเนี่ยปฏิวัติก็มีนินยมตุกสกัดนอลายก็เจ๊สีทมทมคือทมเจียงกว่าครูสดิบเรื่องปุกระลุยมาปุกระลุยนี่คือตุกไออาสดักเป็นเตือกวาตุมเปกนี่เจ้าเวสีแบบบางเมย่าว่าคือตั้งแต่ปีนเอเชียนยุโรปมันไตรตีมวยจีบีเซสนองฐานะเชียนยุโรปมันไตรตีมวยนี้ได้มาเตะฟลาวบานบังซอลตกเนอเปตะกับควันตูระยะได้เปียงเปิดปุ๊กรวยจีราเรื่องหน้าว่ามีเย่เหมือนอ่ะเมียนตั้งแต่ปีแผ่นกาคือพลังจังละสับตะเมาเอาเช่นฝูจีชัยนาทาวน์ดาบาเมนบานอาเมซีบอบพาริกรุปรดาวเกียร์ชนเรียงเตนุเช่นวิสบาจีโฮโจลมาปิงสกมาตั้งตะปิตัวสวัสดิ์นำมาปันประมูลร้อยเก่าสับมาเมล่เหนินเมนจำดอลจิตมาเผยปรามชนำเติบสร้อโจลมาปิงใดนาสกมาเสืออัคเมนซอลมือเตียนเรื่องกับบำพลายไปเชิดมาแต่คล้ายที่เรื่องทมดมคือเรื่องดักมาเตะพลาวนาปีกร้อยสัมปเตียนไปเชือกหมายอัลเตอร์กรมหุ่นมาเลเซียชมาสามลิงระยะเปลือยอัลเตอร์หกสิบชั่งการน้องมันจันกิดปีเก่าสับปมบุญชั่งตามแบบเจนอะไรเด้คือนาหกสิบชั่งเลิฟไตเดย์อัลเตอร์แปดสิบหมื่นเฮกตาร์จิตมาเลียนเฮกตาร์ว่ามวยเพียบบุญในตึกในระบบกัมพูชีนกนองแคร์กระเจ๊มันโดนกรีกับปองจานกับก้องหนึ่งกับปองสื่อมาคิดสัญญาเนี่ยใส่มาเตะพลาวบางตัวเจ้าฮัตเลค่าแนวมาเลเซียขณะดาตัวบำเพ็ญตัวสนะเก็ตนกุลาลัมเปอร์ดาวิปุ่มเงินควอลปิกาปะปวอลดาวปาเรธาเอาไว้ก็เป็นงงเนี่ยดาประชังหนึ่งกับโรสัมปเตียนี่กิจเจ้าท่าบางมันเงินกับรุดเป็นนิดทำเท่าเทนุไปเชื่อขมายฉบับเจียนึงวินิเห็นหาวต้องเรียเปลแต่พรำชนำปนอกเรื่องนี้การลาเงาดำชนำมาปันประบุนร้อยเก่าสปรัมรถดอสไตกัมเปาโรดำเซนุดัสอัพอาโกนมาเตพลาวรุนี้โดยเรียมว่าบันพระมาเซียฮูลิโอเฮลเดรสเนี่ยตายจีเวะประวัติบอกไปอ้องท่าบางมีเมียนการตุบสกัดเตนุกากับบำพลายไปเชื่อแบบนี้นั่นคืออากัมพูชีคลายตัวเจียสมดสักนองเปลอนาคตดอกเลยขมุกแล้วก็นะกูอาเกนเจยุนวิบานเรียนโซติกรูขาปุกรลุยลุยคิดโดยอาสไบมาเตะเท้า
ហើយក្រោយអាខ្វាងធ្វើរដ្ឋប្រហារទម្លាក់ព្រះអង្គពីតំណែងនាយករដ្ឋមន្ត្រីទី1នៅឆ្នាំ1965វានឹងប៉ះពាល់វាក៏ពុករលួយមហាពុករលួយពីលើដល់ក្រោមរហូតមកក្នុងរយៈពេលមួយប្រាំឆ្នាំកន្លងមកនេះគឺរហូតដល់តែខ្មែរអស់ប្រៃឈើសំខាន់អស់សត្វប្រៃដែលជាសម្បត្តិរបស់ជាតិរបស់ខ្មែរត្រូវអនាគត ស្ទើរតែរលីងឆេងស្មានសល់បាទក្នុងវិស័យរ៉ែមួយទៀតតែពួកអមនុស្សទាំងរ៉ែវាបានបំផ្លាញធនធានជាតិខ្មែរក៏និយាយដល់ទំនាស់ដល់ទៅរ៉ែដែករ៉ែលោហៈផ្សេងៗទៀតឬក៏ត្បូងមានតម្លៃផ្សេងៗក្រាន់តែខ្សាច់ក៏ពួកវាបូមបឺតលក់យ៉ាងឥតប្រណីដៃ គួរឲ្យនឹកសរសើរលោកអាឡិចឬអាឡេហានដ្រូហ្គងសាឡេសដេវីតសនជាកូនកាត់អេស្ប៉ាញ៉ុលអង់គ្លេសដែលជាសកម្មជនម្នាក់នៃអង្គការមាតាធម្មជាតិមកទៅនេជើរហើយដែលស្រឡាញ់ស្រុកខ្មែរជាខ្មែរខ្លះទៅទៀតនោះលោកបានព្យាយាមជួយការពារតំបន់ស្ទឹងអរ៉ែងនិងការពារខ្សាច់ខ្មែរនៅខេត្តកោះកុងមិនឲ្យ ពួកអាដេរីឆានវាបូមយកទៅលក់ឲ្យបរទេសតាមទំនើងចិត្តរបស់វាបានលោកអាឡិចបានក្លាយទៅជាបុគ្គលដែលមិនជាទីប្រាថ្នាចង់ឃើញមុខ persona non grata របស់ពួកអាដេរីឆានប្ររូបជាចិត្តចេញមកបកអាក្រាតអំពើពុករលួយនិងបំពានច្បាប់របស់ពួកវាថ្មីៗនេះ លោកបានផ្លែងដូចនេះបាទមនុស្សគេច្រើនតែងតែហៅសម្ដេចតេជោហ៊ុនសែនថាជាមរតកខ្លាំងប៉ុន្តែបើគិតពីប្រវត្តិរបស់លោកតាំងពីសម័យប៉ុលពតមកខ្ញុំមើលឃើញថាសម្ដេចតេជោហ៊ុនសែននេះខ្លាំងបាញ់តែជាមួយខ្មែរគ្នាឯងទេអ្នកនយោបាយអ្នកសារព័ត៌មានយុវជនសូម្បីតែសកម្មជនលេខ3ជាស្ត្រីក៏លោកហ៊ុនសែនប្រើប្រាស់ប្រព័ន្ធតុលាការ จับประกันดำไว้จับบรรจุตะกุนตะเนียเกียโดยมึนอย่างนี้ได้ได้คนใต้บาสมรักจนโบเต้โดยเชียร์รุกเขียงเวลสมรักโดยเชียร์กรมตักเมื่อเต้ห้ามไปหรือเชียร์มันเฮียนอนุญาตเอารุกเขียงเวลเต้สดขมายเป็นเต้บาตู้ใบตลาดการกระต้องโจรชวนจับประกันพร้อมแต่งบ้านเจนในกาบ่งควบไอจับตัวรุกเขียง ដើម្បីជំនុំជម្រះចាត់តុងតំណាងការតវ៉ាប្រឆាំងសកម្មភាពវងខ្សែផុសច្បាប់នៅខេត្តកោះកុងតាំងពីឆ្នាំទី1966មកម្លេះក៏ដោយដោយសារតែមិនឃើញមានការអនុវត្តតាមនីតិវិធីរបស់តុលាការអរិយ៍ពេលជាង2ឆ្នាំមកហើយទើបថ្មីៗនេះខ្ញុំបានឲ្យមេធាវីរបស់ខ្ញុំប្តឹងទៅឧត្តមក្រុមប្រឹក្សានៃអង្គការក្រុមនិងក្រសួងយុតិធម៌ឲ្យជួយពិនិត្យថាហេតុអ្វីបានជាចាប់ប្រកាន់រូបខ្ញុំហើយ មានទាំងលេខការបង្កប់ឲ្យចាប់ខ្លួនទៅទៀតប៉ុន្តែតឡាការបែរជាជាប់គាំងមិនហ៊ានបើកសវនកម្មតាមនីតិវិធីដែលច្បាប់បានកំណត់អាឡិចរីករាយស្វាគមន៍ក្នុងការតតាំងជាមួយតឡាការជានិច្ចបើទោះបីជាអាឡិចប្រឈមនឹងពន្ធនាគារស្រុកខ្មែរក៏ដោយវីដេអូនេះសូមផ្ញើទៅសម្ដេចតេជោហ៊ុនសែនដើម្បីឆ្លើយសំណួររបស់ខ្ញុំថា ถ้าสำนักคลาหานเทียนประดอกตะตะการหรือวีซ่าเอาละเลิกเวิลด์ตัวสอบขมายเว้นได้หรือเต้สงครามตาสำนักมันคลางดังแต่ช่วยขมายขึ้นไอ้กระจกสมบงโอนจูเชียวิดีโอนี้ไอ้สำนักบันเคยพ้องสมออกคนสมจำเรียบเรียบมอกตอนหนึ่งเป็นนี้เรามันตันเย็นจำไรที่ขาดน้องประเทศเต้า นั่นการสนาสมระบาโลอะไรนั่นหลายเตะบางเรื่องต้องอ่านนี้เพื่อเอาขยำกระไดโลกแนงเนียงกระไดกรัมเกรียขนมจัดเพราะมันดังท่านนั่งเฟื่องอย่างน่าเติบกายข้อเอาเติบเจ็ดเท่าลองไปบ้านย้ำเนื้อสุนทรธาครองจำนำยูเวจอนขมายเยอะมันยูมันฉับก้อนหนึ่งลิจเจงเนื้อซีสวัตยุติวังอิวกาวันมารีวัน เก่งมันซะจุนน่ะซ้ำบุญเถื่อนนังไก่เลยทีปีมาเอายืนคืนเชียร์ผมข้านกวงกระเมียนได้บ่าสับไทยนี่ก็กำปงแต่กอกาที่หายอารมณ์เนียงมันจะสับจะตีกระปรับอ่านชมบานตื่นจานดอหายถ้าให้ประหยัดเจนหนึ่งในชะตาระวัดเจนของการกรุบกรองพิภพโลก
tươn rưu mình tươn xong rồi chào mình bàn thế bản thân không này dê xong này nâng chê chân của mình đi mà tự là hốt. Chế mùi nâng là dô bài rồi bỏ xì chinh bình. Trong trình hoàng chơi anh thật cũng nít rưu đám tại cơ quát nâng plâu rưu Belt and Road Initiative đã chờ mà thị bài tao tìm mà sao này nâng chân bàn truyền cũng rít ảnh thật bơ cực cực rồi bỏ luôn rồi cực trọ là họ lợi bị thuộc lộ. การสนาพระดาวจุ่มนุ่ยหนึ่งประกำใจเอาสร้างเพลาถนนเพลารถเพลิงหนึ่งกำปองท้ายคือสนาพระเอาใจดำเนินกำโตรกำโรงสร้างเหตุธาตุจนาสมบัติตามประเทศเกรียกรอนอย่างนี้ลองดูรวมเงินกันกัมพูชาอย่างพร้อมกู้บำนาญรัฐเช่นคือมันจูนมนุษย์เช่นตอนนั้นตามประเทศตรงนู้นกลายได้บันเทอร์เอาประเทศนู้น จุ่มเป็ดเช่นวันก่อดอกครูนปีอันเจ้าบ่มนอลหรือดักครับรบเบี้ยปุ่มถุยโดยดักช่างบ้านจุ่มเรียบปีมาสมัยเหนือเช่นบ้านเฟอร์ครูนโดยปีเปียงดาบ้านสบายสมนั่งจำเจ้าโยกประเทศฟุ้ยเพลอเลือดโลกาเพราะตอนนั้นเป็นนี่ในประเทศจิตดับหายดาบ้านเจ้าโจดอกน้องสมนั่งอันเจ้าบ่มนอลรบเช่นกุมนี่ คือกรงเปกังบานบังการธนียกีเอาเฉยลุยสำหรับสนองเหตุการณ์ชนะสมพลเราประเทศกรอกรอเราเลือกปีผมโลกข้อปีสถาบันเฮรัญญปฏิยันอันตรายเชียดเสียงเสียงโดยเจียวเบิกแบงค์ดาวเกี่ยวเฉยลุยหายเมียนเทระเวียอนุกรอเมียนบักบังกาประระยะเปิลดอกชนำเจนเอาเฉยลุยหายเตี้ยกาประเพียงเพียง แต่ข้อที่กำใจปีธนีกีอันตรายเชียดได้แต่จับกำใจนู้ตัวนึงการกรุบชิดมโนหรือแหลกทันระเบียดเช่นเงินดำเร็วถ้าประเทศเมียนบ่มน้อยตัวตายเป็นไพร์กาหรือตัวตายกรุบรัฐที่ประเทศจับตายเองหรือเช่นก็แอดเมียนได้กำเห็นท่าโยงตามสมัติเพียรหรือว่าประเทศกุลบ่มน้อยประเทศตรงนู้อาจใช้ เลือกปีเป็นไหนเป็นน้องปุ่มบานุเตแต่ยาเจ้าปันหนึ่งอันเจ้าบ่มนอลว่าเจนนี้คือประเทศไกรกรอเราแต่เมียนประมอกบังกาประเชียแคชประสดเอาเจนในช่วงประเทศมุ่งจำนวนเป็นอาจจะเราลุยหมอกบังเอาเจนตอนก็เราเจนกีบเอาประเทศนู้นประกอบดับบันหรือมูลฐานเอาไว้มุ้ยเราเจนคือเราตาย เอาเช่นกรุ๊ปโครงว่าเป็นเคยทำเมียนกำปองพายหรือเวลกับปาฮอเราสไลลังกาหรือเราประเทศเตยเซนเซียดว่าการนับบำนาญนี่แต่ริทอมลายสมานึงแปะกันดาวใน GDP หรือว่าประเทศหรือผลิตภัณฑ์ขนมสกสรบหน่วยประเทศนากระดาง ก็หนึ่งทัดเหล่ากราฟแอตเทอร์บอลระบบมาจากบังนอไลนั่นนี่เมียนประเทศจำนวนประมาณใบได้กำปองแต่จับสมนัยหนึ่งแต่บังนอไลในนโยบายกำหนดรูปแบบสายกระวัตหนึ่งเพลาระบบเช่นนี้คือเมียนประเทศมงเตเนโกรปากีสถานมองโกลีมาลดีฟลาวเกียร์กิสถานตาจิกิสถานและจิบูตี ที่ทางกัมพูชาและจีดีพีชนำปีปันดับปรมปีเมียนปีเมินปีปอนมร้อยหกสิบลีนดอลลาร์ให้บำนอลบอลเตชนำปีปันดับปรมปีตระดานึงคือประมวยปอนลีนดอลลาร์ให้ได้จุ่มแปะเช่นบวนปอนมร้อยลีนดอลลาร์ดิฉันเองเกี่ยนเอาเหมือนกันจับตุกกัมพูชาถ้าจับอันเตะบำนอลเช่นอะไรดี เพราะบำนอลระบบกัมพูชาสมานึงดับผลไปก็เบียดพรำเพียร้อยใน GDP แต่ตามเป็ดกัมพูชาวันจำแต่บำนอลเจนมาหนึ่งยูอาร์พาคือมุนอาควางบานประกาศเฟื่องครวนที่แนะนำเปียเอาเจนสไลปีปัญหาสมัครเจนถาวรโบงแล้วน้องสันเดซกัมพูระบบสมาคมอาเซียนกับอิสลามปีปันดับปีนู่มองเลย มันเน้นเรื่องจำไรจะไว้ได้แต่กำหนดเช่นบางตัวสัมปทานเราครบทุกที่จะพิเศษเราคายเปรียวิเฮก็กองหนึ่งเปรียเซียโน
ว่าถ้าไม่ได้นำขมาเวลงงก็มันจะข้อหาไว้เจ๊คือโดยโลกเซ็กซ์เอาสกขมาโลกบ้านสดเซมันเจ๊นักน้องกลุ่มหน้ามือบัดกรำจำลองเชิงค่ะแสนลงงสับประจิตมาสับประจิตคือสับปั้วว่าลงงโดยปั้วยังเผลอไอ้เผลอไปชมสมอันกำนาบระบองโลกเสกสาวสุขไม้จูนสับมันเตะจะเจ้าว่าโลกสเซได้ใช่ไหมดมปิดเจียดมีนมันเจ็บไหนมีรายได้อันไกลมันขมักที่ตรับทุนเทียนจีดมันขวาเตะจังแต่เธอไม่กลุ่มนิดอันสมบัติโดนตาประสาทไอสมบูรณ์ในกรุ๊ปดมบอนปรากฏนิดไทยในจรันพระโจจันกันร้องสับสากลุ่มนิดนี้อันเทียบวัวใส่ตรับจีดคนไอมันปรากาได้จำรมปึงกาดลาได้ชนเมตตาจุกปีกูดจำเรื่องกับไอ้เรื่องชนสีสอลแสงหลงง่องนึกดอลมีเย่พูดฮาลางสตาชนกาตูดชนจุกปีกูดแสงจำเรื่องดาอุดเอ็กเมงวงเวงขมายอุดครุ่นปุกกายจำแต่เต้อเกย์กุนเจียดขมายใบเจียดเนื้อโดยควาจุมเรื่องหลงง่องสับประจิตคือหลังมองบิดระเบียบปวดกันเลยออกมาอารมณ์ในเนียงมันจะดับจิตีกระบรับอ่านถ้าอาศัยเจ้าเวลงงตาขยมนี้หลังงงได้หรือเต้ได้จังซองสมานหนึ่งสมบัติชนาวด์บ่าสมจุมเรียบมาสมาจิตสมาคุ้มซองสมนานปิงชนาวด์ทำไมถึงโลกโลกบ่าสมจุมเรียบถ้าขยมเราเหมือนตันบานเตียงชนาวด์เมกะมิลเลียนได้เจงแต่หายเรายุบไงสกมาเสมิงหายได้เชื่อมบันติงมารวยสันลักจูนสมาคุ้มนุ๊กมาหลายตีละเรายุบไงสาวนี่ก็หนึ่งเจงชนาวด์พาวเวอร์บอลได้สมาคุ้มซองสมนาระบายก่อนยื่นเมียนมารวยสันลักรู้มารวยเล็กเซนเตียดท้องได้นุ๊กนี่คือจิกาซองสำนานจงกล่าวระบบสมาชิกจังหกสปรัมเนี่ยดับานโจลุยคีมันเนี่ยมารอยดลาไอ้ประกอบอักยมติงชนาวมวยสับดามดองเจนเรียงรอสไงซอกนึงไงเสาลำไยซองสำนานกลายโลตรชนาวบานลุยเดียนเกบะยืนจับดามเลงตั้งปฏิดามคายมิถุนาชนามีมากบ่าเลยบานดับปมเปิลดับปมใบเลอหลายบ่าแต่ก็มันตันเมียนสำนางบางทรชนาวทางวันทมมาดองน้ำอะไรเจ๊ยมกิธาหนึ่งชกบบูลสมาชิกมันต่อเล่งตัวเวดโดยเจปิบ้างเตาบ้านรางวันทมทมครั้งนะแต่มันตันไอพรใครนี่โลกสังการปียูพอร์นิวส์กับบางชาลุยมาร้อยดอลลาร์มาเอาเชื่อมมันต่อเล่งต่อตัวตีดให้โลกไอซัมเรากรงปารีก็บางโซเซเมาปรักยมหายท่าลูกสมเด็จที่ใครมุ่งชมบางจมเรียกสมาชิกท่าสมเนี่ยจะเตยตัวตัวบรรทุกเกี่ยเนชั่นฮอตมาจีเนี่ยจัดใจมาลองเสมอเพราะใครโลกะกอบเชียงยมยมกลมเท่ากลมเน่หายมียาเตี้ยก็ด้วยเชี่ยมันเมียนดงรังติงชาวซาวาติงนาเต้าก็มันตายคำเกตธาบายังเหมือนติงชนาวด์เรียกก็สมานึงบัดเพลาเหมือนเอาบานลุยเหมือนดมทมได้กีธาช้างแต่น้ำเอาชลกเนี่ยว่าเอาชลกเนี่ยเขาตาลุยโซยมันจะลุยหล่อกีธาช้างยังมันเชื่อเด้สมัยเท้ามาดองมาจมพ้นเนี่ยข้ากีธาบ้านเหมือนติงชนาวด์ก็สมานึงบัดโอกาสมันเอาเท้าชนาวด์บ้านเลยธาโอกาสเท้านึงมีโซนดำดองอีกอย่างเช่นเกียรติธรรมร้อยดอลลาร์โดนกาซองสมนางจัดตุกตามเป็นเจี๊ยไพรหัวเป็นไรอีกใช่ไหมสมซองมาลองเทียบเจ้าโลกเจมส์ใหญ่โรงพยาบาลปรับชมคาโลกพลับสระประเนียเลยโลกหลายคือการบอลโลกรับซับชั่งแต่เป็นได้ตัวซ้ออาชีพเหล่านี้ขณะเดาเนี่ยคลาส
ที่ติงเพี้ยนเต่าเพี้ยนก็เมียนว่าคลายตะเกียร์สะเทยอ่อนได้บ้านเมียนเนี่ยคลาเกียร์ก็เต่าชนาวบ้านลุยบ้านกะคลายตะเกียร์เนี่ยเมียนก็เมฆแต่มันอยู่ประมาณก็ใจอ่อนหรือลิงใจมันเต่าเรื่องไอ้เหล่านั้นรวมกับเต่าเราก็มันเมียนยังก็เมียนมาว่าอย่างนั้นก็ได้มือชีวิตนี่ ขย่มก่อจังคลายตัวเจี๊ยสะเทยสะทงไอ้หนึ่งเกย์คลาดายแต่แล้วเวียอายุว่ากันอะไรจังเต้านั่งลำใบยมมาสร้างบริยังโก้กับนั่งเต้กระทำติดเจี๊ยขย่มก็ตายตายสมังสามเย่บ้าเฟอร์มรณะเก่าอาบเต้ากับบ้านไปจ่ายเด้ทำได้มาเส้นจุดเต้าอย่างอายุมาสร้างเอาไว้ได้ยังจังสร้างยังจุดจีดจุดขมายจุดไอ้บ้านบ้า ดิฉันเรียนที่ทะเลคือช็อปปิ้งอาดอกเคียวๆมือระยะต้องก็ครบมาโรยดอลลาร์ได้คิดไอ้จานมาบอลลูนเนียงเป็นสัตว์ที่กรุบกระบาลบอลลูนเนียงปรัชนาจังชั่วร่วมซองสำนักก็ส่งแชร์ลุยมาโรยดอลลาร์โปรโมทการอาศัยฐานอีเมลบอลลูนเนียงมาเอาแชร์เลยใบปอนปีโรยเจ็ดสมุยบาทสามสิบปีเจ็ดสมุย เซาชิคเก้นโรดโรแลนด์นอร์ทแคโรไลนามาไพ่ปมไว้ใบร้อยแปดสิบใบมาไพ่ปมไว้ใบร้อยแปดสิบใบให้ส่งคอมเพล็กซ์เซอีเมลมาพิมพ์พิมพ์อีเมลระบาดลงในเนี้ยมาพาวอีเมลอัดเดรสจะไม่เอาพิมพ์อาพิมพ์มาเส้นจะมันเน้นในนาตัวมันตกเฟอร์เซ่พิมพ์ก็หนึ่งเฟอร์ต่อ ไอ้เขียมหนึ่งพิ้งรูปทอดโกปีหรือวอชนาวแต่ติงนั่งจูนโรนเนียนไปช่วยเสียเตียงแบบแต่วันนี้รู้แค่นี้สมัยวางกับไหนเดี๋ยวจอนยีแล้วมันสดดังเรื่องมา